นี่คือลำมันเหลือแล้วเด้อพี่น้องเอ้ย นี่ละคือลำมันที่เหลือแล้วล่ะนี่ ที่สั่นไว้เตรียมพร้อมปลูกปีนี้ อันนี้ ผู้ข้าเอามาให้เบิ่ง ลำมันหาปลูก มันเหลือก็สั่นไว้แบบนี้ อย่าลืมได้ว่านี่มันสิมีผลตอบแทนให้เฮาได้ ถ้าเฮาเฮ็ดถูก เฮ็ดถูกทาง ว่าง่ายนี่ ลำมันนี่ ถือว่าเฮาปลูกมันโดยบ่ได้ตั้งใจแหละนี่ ลำมันที่เฮาเหลือนี่ บ่ต้องเผาถิ่ม อย่าเผาถิ่มได้ สั่นแบบนี้ละ แต่ว่าเพิ่นสิให้ตอบแทนเฮาแนวใด เอาปุ๋ยมาใส่โลดนี่ มาใส่บริเวณเหง้าเพิ่นนี่ หมดแล้วก็ผลตอบแทนบ่ต้องห่วง หัวเพิ่นฮะ โอ้ย ดก ไผอยากรู้จักก็ลองเบิ่งเด้อ ผู้ข้าปานทองคำพาชม ลองเบิ่งแล้วได้เทื่อนึงแล้ว คักได้ ผลออกมาก็ ผลตอบออกมาก็คักได้ นี่ผู้ข้าลงคลิปไว้สองคลิปได้ อันนี้ คลิปอันปลูกมันบ่ได้ตั้งใจ อันนี้ ลำมันสั่นไว้มันเหลือ นี่มันเหลือหม่องปลูก แต่ว่าผู้ข้าลองเบิ่งแล้ว เอาปุ๋ยมาใส่แล้วเบิ่งโลด เอาว่าได้นี่ เอาซื้อฝุ่นมาเลยลังหนึ่ง ว่าง่าย มาโหยอ้อมบริเวณนั้น หดผึกจะโลดในบริเวณเหง้ามันนี่ แล้วก็เอาปุ๋ยใส่นี่ ปุ๋ยเฮานี่ใส่เลย ใส่ปุ๋ยราคาแพงๆ นี่ได้ เอาปุ๋ยถืกๆ นั่นก็บ่เป็น ว่าง่ายนี่ ลำมันที่มันออกแล้วนี่ แล้วก็มันสูงแล้วก็ตัดถิ่ม พี่น้องก็ตัดถิ่มได้ ยอดมันน่ะนะ ตัดถิ่มไว้ซะก่อน แล้วให้มันปลูกใหม่ ตัดถิ่มเทื่อหนึ่งกับเทื่อสอง บ่ต้องตัดมัน ว่ามันสูงเลย ว่าง่ายนี่ก็ อย่าลืมว่า ให้เอาฝุ่น เอาปุ๋ยมาใส่ในเหง้าเพิ่นนี่ เพิ่นสิออกหัวโดยอัตโนมัติดอกนี่ บ่ได้เอาดินมาโหยถมโลด ให้แคมมันนี่ เอาปุ๋ย เอาฝุ่นมาโหยดินมาถมก็ได้นี่ เพิ่นก็สิได้อันเป็นฮาก เป็นติ่ง เป็นหัวออกไป ว่าง่ายนี่ล่ะนี่ ลองเบิ่งเด้อ ไผยังบ่เคยเฮ็ดเนาะนี่ ผู้ข้าปานทองคำมาลองเบิ่งแล้ว เป็นหัวได้ นี่ เป็นหัวขวาน ลองเบิ่งโลด เอาปุ๋ยมาใส่เลย โหยหว่านโลดนี่ บริเวณลำมันอันนี้ ปลูกมันโดยบ่ได้ตั้งใจนี่ เอาข้อคิดเนาะ อันมาบอกเพื่อนฝูง ว่าง่าย คิดว่ายังบ่มีไผเฮ็ดได้ ผู้ข้าว่าแบบนี้ ปลูกมันบ่ได้ตั้งใจนี่ นี่ละแรงบันดาลใจของผู้ข้าป๋าทองคำละอันนี้ ได้คิดพ้อว่า โอ้ แบบนี้ก็เป็นเนาะ มันเนาะว่ะ ผู้ข้าเอาฝุ่นมาใส่ได้ข้างในพู้น ฝุ่นมาเทไว้ได้ แล้วก็เอาลำมันนี่มาสั่นไว้ง่าย บาดนี้ฝนตกเสียปุ๋ยมาหว่านแล้ว บาดนี้หว่านบริเวณนี่ บริเวณนั้น ลำมันยาวๆ นี่แหละนี่ ปีนี้คิดว่าสิใส่ปุ๋ยเต็มที่ปีนี้ ลองเบิ่ง ลองเบิ่ง ไผบ่จักกะให้ลองเบิ่งคือผู้ข้าเด้อ มันเหลือ อย่าถิ่ม อย่าถิ่ม